ކެޑެޓެއް އަދި ފަޚުރުވެރިކަމާއެކީ ކާމިޔާބުތަކެއް ހާސިލް ކުރަމުންދާ ކްލަބެއް. މި ކްލަބްގެ އިސް ތިން މެމްބަރުން އަދި މަސްއޫލުވެރިންނާ މިއަދު ޕްރޮގްރާމް މި ބައްދަލުކޮށްލަނީ. އަލްފާޟިލް އަޙްމަދު ޙަލީމް، އަލްފާޟިލް އިބްރާހިމް ފަލާޙް އަދި އަލްފާޟިލް މާދި އިސްމާޢީލް. މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ބީޖީ، ބީޖީ އަޅުގަނޑު ވެސް ދެންނެވީ މި ވަރަށް އިވޭ އަޑެކޭ އިނގޭތޯ. އަޅުގަނޑު މީ ކިހިނެއް ކޮން ގޮތަކަށް ކޮން ދުވަސްވަރެއްގަ އުފެދުނު ކްލަބެއް ބާއޭ؟ މި ބީޖީ މި އުފެދުނީ މި 1416 ވަނަ އަހަރު މި ރަމަޟާން މަހު ވާދަމަށް ޓީވީން ލިބުނު ދައުވަތަކަށް ގޭދޮރު ކުދިން ކޮޅެއް އެއްވެގެން އައިސް ވާދަވުމަށްފަހު މި އުފެދުނީ. އޭގެ ފަހުގަ މި އެއަހަރު ހަމަ މި އީދު ތެރޭގަ ބައިބަލާ ކުޅެ އެ ތަރި ލިބި އޭގެ ފަހުގަ މި ކުލަބެއް ގޮތަށް ރަޖިސްޓްރީ ކުރެވުނީ. އުމުރުން އެންމެ 5 އަހަރުގެ ކްލަބެއް އިނގޭތޯ. ތަފާތު މައިދާންތަކުގަ ވަރަށް ގިނަގުނަ ކާމިޔާބީތަކެއް ވަނީ ހާސިލުކޮށްފަ. އަދި މިކަމުގެ ސިއްރަކީ ކޮބައިބާއޭ؟ ސިއްރުގެ އެންމެ ބޮޑު ސިއްރަކީ އަޅުގަނޑު ދަންނަވާނީ ޓީމުގެ އެކުވެރިކަމެއް. ދެން ގޭދޮރު އެންމެންގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ހަމަ އިނގޭތޯ ތީ ހުރިހާ ކަމެއްގެ ސިއްރަކީ. އަދި ބީޖީ އެންމެ ފާހަގަކުރެވެނީ ބައިބަލާގަ، ބައިބަލާ މުބާރާތެއް ގޮތުގަ ބޭއްވެން ފެށީންސުރެ އަދާ ޖެހެންދެން އެ ތަށި އެހެން ކްލަބަކަށް ހާސިލްކުރެވިފައެއް ނުވޭ. އަދި ވިދިވިދިގެން 5 އަހަރު ބީޖީން ވަނީ ބައިބަލާ ތަށި ހާސިލްކޮށްފަ. އަޅުގަނޑު ޔަގީން މީ ވަރަށް ބޮޑު ރޭވުންތަކެއް، ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އަޅުގަނޑު ތިބޭފުޅުންގެ މި ތައްޔާރީތައް ދުރާލާ ކިހާ ދުވަހު ކުރިން ފަށާ ކަމެއްތޯ މީ، ކިހިނެއްތޯ މި ކަމުގަ ތިބޭފުޅުން ތައްޔާރުވަނީ؟ އަޅުގަނޑުމެންނަށް މި ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ތިން އަދި އަތްމަތިން މި ތަށި ކައްސާލާފަކާ ނުވޭ ﷲ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު މަސައްކަތަކާ އެއްބާރުލުމަކާއެކު މި ތަށި އަދި މިހިރީ އަޅުގަނޑުމެންގެ އޭކޭ ބުނެވިދާނެ ހަމަ. އަޅުގަނޑު މި ތަށި މި ލިބުމުގެ އެންމެ ބޮޑު އެއް ސިއްރަކަށް މިވަނީ އަޅުގަނޑުމެން އެ ގޭމް ދަސްކުރީ. އެ ދަސްކުރީއޭ މި ބުނާ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ކިޔާދޭން އެ ވަގުތެއްގަ ގިނައިން ހަމަ މުޅި ދިޔަ 5 އަހަރު ވެސް އަޅުގަނޑުމެންނަށް ކިޔާދޭން މި ދެބޭފުޅުން ތިއްބަނީ އިބްރާހިމް ޙަލީމް. ދެން އެ ދެބޭފުޅުން ނިންމާނެ މިސާލަކަށް އިދިކޮޅަށް އަރާ ޓީމްގެ މިވެނި މީހެކޭ އެ ޓީމްގަ ރަނގަޅުވާނީ، އޭނައޭ މިހާރު ނުބައިކުރަން ޖެހޭނެ. އެހެންވީމަ އޭނަ ނުބައިކުރަންވީ ނޫނީ އޭނަ އެއްލަންވީ. ދެން އަޅުގަނޑުމެން އެތެރޭގަ ތިބޭއިރު އެމީހަކު އަންނަންޏާ އޭނައީ ކޮންމެ ހަދާފަވެސް އަތުލައިގަންނަން ޖެހޭނެ އެކަކު. އެގޮތަށް އޭނަ އަތުލައިގަނެގެން އަޅުގަނޑުމެން މަތަކުރީމަ ދެން އެ އަޅުގަނޑުމެންގެ ވިންނަކަށްވީ. ދެން އަޅުގަނޑުމެންގެ އެކަކުވެސް އިތުރަށް މިސާލަކަށް ބުނެދޭން ހުންނަ މީހާގެ އިތުރު އެހެން ކަމެއް ނުކުރާނެ. ހަމަ އޭނަ ބުނާ ގޮތެއް ހަދައިގެން މަޑުމަޑުން ކުޅޭނެ. މިހާރު އަޅުގަނޑުމެންނަކީ 5 އަހަރު ކުޅުނު އިރުވެސް އެއްވެސް ކުއްޖަކު އަމިއްލަ އިހުތިޔާރަކާ ލައިގެން އެއްވެސް ކަމެއް ނުކުރާނެ އަމިއްލަ ކަމަކު. އަބަދުވެސް ބުނެދޭން ހުންނަ ހޯހޯ ގޮވާ މީހާގެ އިޝާރާތަކަށް ކަންތައް ކުރަމުން ދާނެ. އެއީ ހުރިހާ ސިއްރަކީ. އެކުވެރިކަމާ އެކީގަ ކުރި މަސައްކަތުގެ ނަތީޖާ އެއްތޯ؟ އެހެން. ދެން މިހާރު މިއޮތީ 5 އަހަރު ކާމިޔާބު ކުރެވިފަ. އަންނަ އަހަރަށް ތައްޔާރުވާން ފަށާނީ ކިހާ ތާކުތޯ؟ ކިހިނެއްތޯ މިހާރު އަންނަ އަހަރާ ދޭތެރޭ ވިސްނަން ފަށައިފިންތޯ؟ އާދެ، މިހާރު މި ނިމުމެއް ނެތޭ މި ކޮން މިހާރު މި އަޅުގަނޑު މި އަޅާލުން ކުޑަ އަހަރަކަށް މިދިޔައީ މި ހަތަރުވަނަ އަހަރު. ދެން މި އަހަރު ތަންކޮޅެއް ރަނގަޅަށް މިކަން ކުރިޔަށް ގެންދިޔައީ. އެއީ 2000 ވަނަ އަހަރު ވީމަ ތަށި ހޯދަން ވެގެން. ދެން މި އަންނަ އަހަރު އަނެއްކާ އެއަށްވުރެ ރަނގަޅަށް މަސައްކަތް ކުރަން ޖެހޭ އެބަ. އެއީ ދެވަނަ ފަހަރަށް މި ލުކުވާތީވެ. އެހެން އިރާދަކުރެއްވިއްޔާ ހަމަ ގޭދޮރު ހުރިހާ އެންމެންނާ ދެން އަޅުގަނޑުމެންގެ ހުރިހާ ސަޕޯޓަރުންގެ އެއްބައިވަންތަކަމާ އެކު މި އަންނަ އަހަރު މި ތަންކޮޅެއް ކުރިން ފަށާނަން ޕްރެކްޓިސް ކުރަން. ވަރަށް އިރާދަކުރެއްވިއްޔާ މި ދެވަނަ ފަހަރަށް މި ކުރެވޭތޯ ބަލާނަން. އެކުވެރި ކުދިންކޮޅެއްގެ އެކުވެރިކަން ރަމްޒުކޮށްދޭ ސްޕޯޓްސް ކްލަބް، ބީޖީ ސްޕޯޓްސް އަދި ކާމިޔާބީ ވަރަށް ފަޚުރުވެރިކަމެއް ފާހަގަކުރެވޭއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އަޅުގަނޑުމެންނަށް އިވޭ އަޑެއް އިނގޭތޯ މި ބީޖީ ސްޕޯޓްސްގެ އެންމެ ފަހުން ބައެއް ކުޅުންތެރިން އަގުދީގެން ކްލަބަށް ގެނައި ވާހަކަ. މީ ތެދު ވާހަކައެއްތަ؟ އާދެ، މި މީސްމީހުން ދައްކާ އެކަހަލަ ވާހަކަ އިނގޭތޯ. ދެން އަޅުގަނޑު ތިޔަ ދޭތެރޭ ދަންނަވަން އޮތް ވާހަކައަކީ ފައިސާ ދީގެން މިވެނި މީހަކު ގެނެވިދާނެ ކޮންމެ ޓީމަކަށް ވެސް. އެކަމަކު އެއްބައިވަންތަކަމާ އެކުވެރިކަމަކީ ގަނެވޭނެ އެއްޗެއް ވެސް ނޫން، އަގުކުރެވޭނެ އެއްޗެއް ވެސް ނޫން. ދެން އެ އުސޫލުން ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އަދި މިހާތަނަކަށް ފައިސާ ދީފަ ވަކި ބީޖީއަށް ކުޅެން އައިސްގެން އެގޮތަކަށް ހާއްސަކޮށް ބައިބަލާގެން އިނގޭތޯ ނޯންނާނެ. ދެން އަޅުގަނޑުމެން ތެރެއިން ދެ އަހަރެއްގެ މަތިން ދެ ކުއްޖަކު އެބަހުރި ގޮއްސަ. ދެން އަޅުގަނޑުމެން އެކުދިންނަށް ވެސް އެހެން ޓީމަކުން ފައިސާކޮޅެއް ލިބި އެކަހަލަ ގޮތެއް ވަންޏާ އަޅުގަނޑުމެން އެކަމަށް މަރުހަބާ ކިޔަން، ނުދާށެކޭ ނުބުނާނަން. ދެން އެ ކުއްޖެއްގެ އަމިއްލަ ކަމެއް. ދެން އެގޮތުން އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އަދި ގަންފައެއް ނުހުންނާނެ، ލާރި ދީފަވެސް ނުހުންނާނެ ހަމަ. ދެން އަޅުގަނޑުމެންގެ ގޭދޮރުން އުފެދިފައި ޓީމެއް ބީޖީއަކީ، ކުޅެނީ ވެސް ހަމަ ގޭދޮރުގެ މީސްމީހުން. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް މިހާރު ކުޅެމުންދާ ސުލޭމާން އިނގޭތޯ. ދެން ސުލޭމާން އަޅުގަނޑުމެން ތެރެއަށް އައިސް އަޅުގަނޑުމެންގެ ހަމަ މީހެއްހެން ގޭދޮރުގައި ރަހުމަތްތެރިކަމާ އެކުވެރިކަން އުފެދި، ބާކީ އެއްވެސް ކަހަލަ އަޅުގަނޑުމެންނަކަށް އިހުސާސެއް ނުކުރެވޭ އޭނައަކީ ދުރު މީހެކޭ. ބާކީ އަދި ގޭދޮރު އެއްވެސް މީހަކަށް ވެސް އެކަން އިހުސާސެއް ނުވާނެ. އޭނައަކީ ވެސް މިޒާޖުގަ ވެސް ވަރަށް ގާތް ގުޅުންތަކެއް އުފެދޭ ކަހަލަ މީހެއް. އެހެންވީމަ އޭނަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މީހެއް މިހާރު ދެން ގާތްގަނޑަކަށް. ދެން އޭނަ ވެސް އެހެން ޓީމަކުން އެފަދަ ބޮޑު އަގަކާ އެއްޗެއް ދޭކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ހިފަހައްޓާކަށް ނެތިން. ދެން ކޮންމެއަކަސް ވާނެ ގޮތަކީ އެ ކުއްޖަކަށް ލިބޭ ފައިދާއެއް އެއީ. އެހެންވީމަ އަދި މިހާތަނަށް އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އެއްވެސް މީހަކަށް ލާރި ދީގެން ގެނެސްއެއް ނުހުންނާނެ. ބީޖީ ސްޕޯޓްސް ކުރިންވެސް ދެންނެވިން ތަފާތު ކުޅިވަރުގެ މައިދާންތަކުން ފެންނަ ކްލަބެކޭ. މި ކްލަބް ބައިވެރިވެފައިވާ މުބާރާތްތަކާ އަދި ކްލަބުގެ ކާމިޔާބީ ކުރުގޮތަކަށް ނަމަވެސް ކިޔާލަދެއްވާނެތޯ؟ އަޅުގަނޑަށް އެހެން ކަނޑައެޅިގެން މި އަހަރުތައް ދަންނަވަން ނޭނގުނަސް އަޅުގަނޑުމެން ހަމަ މިދިޔަ 5 އަހަރު ތެރޭގަ ހަމަ އުފެދުނުއްސުރެ ފެށިގެން އެވްރެޖްކޮށް ހުރިހާ ކުޅިވަރަކާ ގޮތަކަށް ބައިވެރިވަމުން މިއަންނަނީ. ބާސްކެޓް ވެސް އަންހެން ފިރިހެން ބައިވެރިކޮށްފަ، ވޮލީ ވެސް އަންހެން ފިރިހެން ބައިވެރިކޮށްފަ އޮންނާނެ ސެކަންޑް ޑިވިޝަނުގަ. އަދި ބައިސްކަލް ރޭސް ދެން އޮންނާނެ ޗެމްޕިއަންކަން ގެނެއްސަ. ސްވިމިންގ ބައިވެރިވެފަ، އެތްލެޓިކްސް އަންހެން ފިރިހެން ގެނެއްސަ، ފުޓްބޯޅައިގަ މިހާރު މިއޮތީ ސެކަންޑް ޑިވިޝަނަށް ޓީމް ގެނެވިފަ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ފުދޭވަރެއް ކާމިޔާބު ކަންނޭނގެ. ދެން ހިންގާ ކުދި ކުދި މުބާރާތްތަކުގަ ބީޖީގެ ނަންމަތީގަ ހަމަ ހެޔޮ ސަގާފީ ކަމެއް ވިޔަސް އަދި އިސްކަން ބޮޑަށް ދޭނެ އަޅުގަނޑުމެން އެހެން ސަގާފީ ކަމެއް ވެއްޖިއްޔާ އެ ކަމެއްގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ފޯރިއަކުން ބައިވެރިވާނެ. ބީޖީ މި އަންނަ އީދާ ނޫނީ ދެން 26 އެކަހަލަ މިނިވަން ދުވަސްތަކުގަ ހަމަ ގައުމީ ރޫހުގަ އަޅުގަނޑުމެން ނުކުންނަނީ ވަރަށް ފޯރިއަކުން ބީޖީ ނަންމަތީގަ. ބީޖީގެ 3 ނަމްބަރު ޓީނޭޖް ހަމަޖެހިލާ ވަރު ވެއްޖެ. އަޅުގަނޑުމެން މި ދައްކަނީ ބީޖީ ސްޕޯޓްސްގެ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރާ ބީޖީ މި ރަމްޒުކޮށްދިނީ، ދޭހަކޮށްދިނީ ކޮން އެއްޗެއް ބާއޭ؟ މީ ވަރަށް އެހެން ކަހަލަ ސުވާލެއް އިނގޭތޯ. ތިޔަށް ދޭނެ ވަކި ޖަވާބެއް ވެސް ނެތް. ދެން ހަމަ އެރޭ ހަމަ އަޅުގަނޑުމެން ފުރަތަމަ މިތަނަށް ވާލަމާލަން އައި ރޭ ހަމަ ކުއްލިއަކަށް އުފެދުނު ނަމެއް ނަމަކީ ވެސް އިނގޭތޯ. ދެން ކިޔާލަން ފަސޭހަ އެއްޗަކަށް ވެފަ. ދެން އަސްލު މާނައަކީ ކޮބާތޯ ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެންނާ ސުވާލު ކުރޭ. ސުވާލުގަ ހަމަ އާންމު ޖަވާބެއް ގޮތަށް އަޅުގަނޑުމެން ދެނީ އެ ސިއްރެކޭ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ސިއްރެކޭ އިނގޭތޯ. ދެން އެ ޖަވާބު އަޅުގަނޑު ތިބޭފުޅުންނަށް ވެސް ދޭން އޮތީ މިވަގުތު. އެއީ ހަމަ އެ ބޭފުޅެއްގެ ނަމެއްތޯ؟ ނުވަތަ ބީޖީ ކިޔަމާ ހިނގާށޭ ނުވަތަ ހަމަ ރޭވިގެން ބީޖީ ކިހިނެއްތޯ އެކަން؟ އެއީ ހަމަ އަޅުގަނޑުމެން ރޭވިގެން ހުރިހާ އެއްބަސް ކިޔާ ބީޖީ ކިޔުނީ ދެން. އަދި ބީޖީގެ ދަށުން މި ބައިބަލާގަ ބައިވެރިވާ ޓީމްތަކުގެ ވަރަށް ތަފާތު ނަންތައް އަޅުގަނޑުމެންނަށް ކިޔާފާތަން ފެނޭ. މި ނަންތައް ޚިޔާރު ކުރުމުގަ ކިހިނެއްތޯ މި އެކި ޓީމްތަކަށް؟ މި ފަހަރު އަޅުގަނޑުމެން ތެރޭ މި ރައިވެރި ބޭ ހިފުން ވެސް ނުކުމެއްޖެ. އެއީ އަޅުގަނޑު ދިން ނަމެއް. އެ ނަން އަޅުގަނޑުމެން ދިނީ މި އަލީ ރަސްގެފާނު ޒިޔާރަތް އަޅުގަނޑުމެންގެ ކާރީ ހުރުމާ އެއްކޮށް ދެން އަނެއްކާ ރައިވެރި ބޭ ހިސާބަށް ފަތާފަ އައި ވާހަކަ އެއްޗެއް އަޅުގަނޑުމެންނަށް އެނގިފަ މި އޮންނަނީ. އެހެންވެ އެކަމުގެ ހަނދާނުގަ ރައިވެރި ބޭ ހިފުން އެ ހިސާބުން ނުކުތީ ބައިބަލާ. ދެން މިއޮތީ ބޮޑުގޮހޮޑާ. ދެން ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެންނާ ދިމާ ވައްތަރު ވައްތަރު ނަން ކިޔާނެ. ބީޖީ ގުޅުވައިގެން ހެޔޮ ކޮންމެ އެއްޗެއް ކިޔުނަސް. އެބޭފުޅަކު ބީޖީއަށް ރަމްޒުވާ ކޮންމެ އެއްޗެއް ކިޔަންވީ. އަޅުގަނޑުމެން ހަމަ ހިތުން ރުހޭ، މައްސަލައެއް ނެތް. އެގޮތަށް ދެން ބޮޑުގޮހޮޑާސް އޮތީ އެވެސް ބީޖީ. އެގޮތަށް ނުކުމެފަ އޮންނަނީ އިނގޭތޯ އެއީ. ބީޖީ ސްޕޯޓްސްގެ ކުރިމަގު އިނގޭތޯ. ތިބޭފުޅުން ކުރިމަގަށް ކުރައްވާ އުއްމީދުތަކަކީ ކޮބާތޯ؟ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ކުރިމަގެއް އޮންނާނެ ކުޅިވަރުތަކުގަ. އަދި ހުރިހާ ކަމެއްގެ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކުރިމަގު އެބަ. ދެން އަޅުގަނޑުމެންނަށް ވެވުނު ވަރަކަށް ހުރިހާ ކުޅިވަރެއްގެ، ރާއްޖޭގެ ބާއްވާ ހުރިހާ ކުޅިވަރެއްގަ ހުރިހާ އަޅުގަނޑުމެންގެ ފަންތީގަ ހަމަ ބައިވެރިވަމުންނޭ އަންނާނީ ކުރިއަށް އޮތްތާސް. ދެން ވީހާސް ވަރަކުން އަޅުގަނޑުމެން ބަލާނީ އަޅުގަނޑުމެންގެ ނަން މައްޗަށް ޖެހި ހުރިހާ އެއްޗެއްގެ ކާމިޔާބަކާ ހަމަޔަށް އަޅުގަނޑުމެން ވާސިލުވުމެއް. ﷲ އިރާދަކުރައްވައިގެން އެ މަގު އަދި މިހާތަނަށް ވަނީ އަޅުގަނޑުމެންގެ ފަންތިން ހަމަ ވަރަށް ރަނގަޅަށް ގޮއްސަ. އެހެންވެ ކުރިއަށް އޮތްތަން ވެސް ވަރަށް ރަނގަޅުވާނެ އަޅުގަނޑު ބުނާނީ.